작지만 강력한 세탁기, 이 세탁기로 아침의 시작을 완벽하게. 이걸 나만 모르고 있었네. 마이디어 통돌이 세탁기가 그렇게 좋다길래 바로 가져와 봤음. 6kg 용량에 자동으로 물수에 맞춰주고 세탁, 헹굼, 탈수까지 알아서 척척. 공간도 많이 안 차지해서 원룸이나 자취방에 딱임. 소음도 생각보다 조용해서 밤에도 부담 없이 사용할 수 있음. 그리고 슬라이딩 도어라서 허리 숙이지 않고 빨래 꺼내기 편한 건 덤. 세척력도 기대 이상이라 가성비 최고인 듯. 이렇게 좋은데 가격까지 착하다니 완전 개이득. 마음에 드니깐 별 5개.